প্রিয় ভিউয়ার্স সকল, ভালা আছইন নি অকল? ইয়া আল্লাহ, আমরা তো ভালা আছি। আজকে সারাদিনর মাঝে লাইভো আইছি না, আইলাম, বুঝছো নি? ভাই, আপনারারে একটু দেখাই দেনে সিলেটর হায় হালত। দেখরা নি সিলেটর হায় হালত কিলা চলের? হ্যাঁ, ও দেখউক্কা, ইখান কুনানো চিনইন নি আপনারা? আপনারা চিনতা নায়, আমি চিনি। ইখান অইলো গি সিলেট শাহী ঈদগাহ, শাহী ঈদগাহ না নি বা? ঐতিহ্যবাহী শাহী ঈদগাহ। ও, ঐতিহ্যবাহী শাহী ঈদগাহ। ও, ঐতিহ্যবাহী শাহী ঈদগাহ আমরা আপনারারে দেখাইরাম যে শাহী ঈদগার সাইডে দিয়া ড্রেন সংস্কারর কাজ অর, ড্রেন। আপনারা জানইন যে সিলেট সব রাস্তারও ড্রেনর কাজ অর। মানে জলাবদ্ধতা নিরসন করার লাগি মেয়রর বড় উদ্যোগ যেটা, সিলেটর অলি গলি, চিপা চাপা সব বায়দি রাস্তা সুন্দরকরণ এবং ড্রেন সংস্কারর কাজ। যে প্রজেক্টটা আইছে, হ্যাঁ। মানে সর্ববৃহৎ প্রজেক্ট, এর আগে কোনো সময় অত বড় প্রজেক্ট আইছে না। মানে সর্ববৃহৎ? হ্যাঁ। সর্ববৃহৎ প্রজেক্ট আইছে, এর আগে অত বড় প্রজেক্ট আইছে না। আপনারা দেখউক্কা যে এটা পুরানা ড্রেন যেটা আছিল, ছোট আছিল, এটারে ভাঙ্গিয়া এখানে একটু বড় করা অর। ও দেখউক্কা। আর ঐতিহ্যবাহী শাহী ঈদগাহ যেটারে ঈদর জামাত অয়, সবচেয়ে বড় জামাত, ওখান অইলো গি ঈদর জামাতর জায়গা। ঈদর সবচেয়ে বড় জামাত অয় ওখানো এবং সিলেটর সবচেয়ে বড় মিনার যেটা, ও এটা তো আমরা বেশ কয়েকবার আপনারারে দিছি শাহী ঈদগাহ, কিন্তু আজকে দিরাম শাহী ঈদগার পাশে যে রাস্তার উন্নয়নর এবং ড্রেনর উন্নয়ন, ওটা দেখাইরাম আমরা। এখানো হয়তো বাউন্ডারি আছিল আগর, শাহী ঈদগার এরিয়ার যে বাউন্ডারি আছিল, বাউন্ডারি ভাঙ্গা অই গেছে, ভাঙ্গিয়া ড্রেনরে একটু বড় করা অর, ওটাও আর কি কাম। শাহী ঈদগাহ বাজার এবং শাহী ঈদগাহ এলাকাত আমরা আছি, অবশ্য আপনারা দেখিয়া বুঝতা পাররা। ঐতিহ্যবাহী শাহী ঈদগাহ, শাহী ঈদগার গেইট। আর শাহী ঈদগার তিনটা গেইট আছে ঈদগার ঢুকার লাগি। এবং শাহী ঈদগাহ যে জায়গায় অবস্থিত, তার চতুর্পাশে অইলো রাস্তা, মধ্যখানে অইলো গি শাহী ঈদগাহ। শাহী ঈদগার মিনারর তলে রাখা অইছে আবার সুন্দর করিয়া বওয়ার লাগি, পর্যটক অকলর বওয়ার লাগি একটা স্থান করা অইছে। দেখউক্কা, সিলেট দুতলা বাসও কিন্তু অখন চলে। ও দেখউক্কা। পুরা দমেও কিছুদিনর ভিতরে সিলেট দুতলা বাস চালু অইযিবো, আশা করা যায়। ও দেখউক্কা দুতলা বাস। এটা অইলো বিআরটিসি বাস। দেখরা নি? এটা, এই বাসটা চলের যত থাকি আম্বরখানা থাকি কোম্পানীগঞ্জ ভোলাগঞ্জর বাস এটা। ও পয়েন্ট আইয়া ঘুরাইয়া গেল বাসটা। আর আমরা যেটা কইছিলাম যে শাহী ঈদগার এখানো একটা বওয়ার লাগি মানষর একটা স্থান করা অইছে পার্কর লাখান, ও দেখউক্কা। এখানো ফুড়িন উড়িন আইয়া আড্ডা মাররা, ফুড়িন ফুয়াইন সময় কাটাইন আইয়া এখানোর মাঝে। দেখরা নি? হয়, হয়, আড্ডার জাগা অইছে এখান, বওয়ানি, বইয়া আড্ডা উড্ডা মারতায়। ও, ডিজাইন করা অইছে পার্কর লাখান, বিকালে সময় কাটাইবার লাগি এগু করা অইছে। এখানো বার্থডেও মনে হয় পালন করা অর না কিতা বা? হ্যাঁ? এখানো মনে হয় অনেকে বার্থডেও পালন করিলাইন ইয়া না কিতা। ক্যামেরা উল্টা আইলো দেখি, বুঝলাম। যাই হোক, আপনারা দেখরা, আমরা দেখাইলাম আপনারারে ঐতিহ্যবাহী শাহিদগার যে ড্রেনর কাজ, চতুর্দিকেও ড্রেনর কাজ অর, যে ইটা এদিকেও শেষ অই গেছে। আর ভিতরে শাহিদগার ভিতরে যেটা রইছে, বওয়ার লাগি, আড্ডা মারার লাগি, সুন্দর করি ঝর্ণা রইছে। আদৌকা। এটা অইলো গি মিনার, শাহিদগা মিনার। এখানো বার্থডে চলের আদৌকা। মনে হয় বার্থডে আগে, তারা বেলুন টেলুন ফুলাইরা সুবে। আমরা আছি এখানো। একটা ভিডিও দিলাম আপনারারে বানাইয়া। দেখউক্কা, আবার সিঁড়ি রাখা অইছে উঠার লাগি। ই জাগাত আসলে সুন্দর করা অইছে। এটারে ধূমপান সম্পূর্ণভাবে নিষিদ্ধ। গফ করতা পারবা নি আইয়া? গফ করার লাগি চেয়ার রাখা অইছে ভিআইপি ভাবে, এবং ওদিকে উঠিয়া যাওয়ার লাগি রাস্তা রাখা অইছে। ওদিকে ডাইরেক্ট আবার সিঁড়ি বায় উঠি দিতা পারবায়। বোমা ফুটে কিতা বা এখানোর মাঝে? হ্যাঁ। তো ধন্যবাদ, আমরা আজকে দেখাইলাম আপনারারে শাহিদগার সুন্দর কিছু দৃশ্য এবং উন্নয়নর কাজ চলের, নতুন টাওয়ারর সবটাও দেখাইলাম এক পলকে। শাহিদগার আশপাশ এলাকা। লগে আছইন আমরার মুন্না। মুন্না, কিছু কওবা, কিলা লাগছে শাহিদগার এই যে এই দৃশ্যটা? আমি শাহিদগা আমার আমবাগানর খুব পাশেও, কিন্তু আইজ উন্নয়নর কাজ অওয়ার পরে আমি আজকে কাজ চাইয়ে গেছি, খুব ভালো লাগছে। এই টাইমে আমি রাত্রে এই আড্ডা মারবো, বইমু, গল্প ও, এই যে জাগাত আছো, এই জাগাটা পয়লা দেখছো? এই উন্নয়নর কাজটা আমি পয়লা দেখছি, বুঝছো? হ্যাঁ। যাওয়া পড়ছে না, যে কোনো কারণে। এখন ভালা লাগের নি? খুব ভালা লাগে। তো যাই হোক, মুন্না তো ব্যবসা লইয়া ব্যস্ত, যার ফলে হয়তো বা আওয়া পড়ে না। তো আজকে যেহেতু আওয়া অইছে, আসলে অনেক কান্দাত থাকলে অনেক কিছু অনেক না জানা থাকি যায়, যেটা আমরা আজকে না জানা রইছে। তো আমরা আজকে আপনারারে যে ভিডিওটা দিলাম, অবশ্যই আপনারার ভালা লাগছে, আর ভালা লাগাটাউ অইলো গি আমরার সার্থকতা। আমরা আরও লাইভ দিমু, আপনারা লগে থাকবা ইনশাল্লাহ, উপভোগ করবা। সিলেটর ম্যাগাজিন টিভি থাকি আছি আমি, আমির হোসেন সাগর এবং মুন্না। আশা করি আপনারা আমরার লগে আড্ডা দিবা।